హాయ్ హలో నమస్తే, వెల్కమ్ టు మై ఛానల్ లక్కీస్ బ్రీడింగ్ గ్రౌండ్. సో ఆల్రెడీ మీకు లాస్ట్ వీడియోలో షేర్ చేశాను మనకి ఏవియర్కి నెస్ట్ బాక్సెస్ ఆర్ పాట్స్ రిక్వైర్మెంట్ ఉందని చెప్పేసి. సో ఆల్రెడీ మా దగ్గరలో ఒక విలేజ్లో 40 పాట్స్ ఆర్డర్ చేసాం. సో ఈ వీడియోలో మీకు ఆ పాట్స్ మేకింగ్, అవి ఎలా తయారు చేస్తారు, ఏ సైజు ఉండాలి అండ్ దానికి ఉన్న హోల్ ఎంత సైజ్ పెట్టాలి, వాటి కాస్ట్ డీటెయిల్స్ షేర్ చేస్తాను. సో వీడియోని అన్ని వరకు చూడండి. సో స్టార్ట్ అయ్యాం నేను మా ఫ్రెండ్ నాయుడు. సో చాలామంది అడిగారు మీరు ఎక్కడి నుండి, మీ ఫామ్ ఎక్కడ ఉంది అని చెప్పేసి. సో బేసికలీ ఐఎమ్ ఫ్రమ్ అనకాపల్లి, విశాఖపట్నం. ఇప్పుడు పాట్స్ కొనడానికి వెళ్తుంది తోటాడ విలేజ్, అరౌండ్ 7 to 10 kilometers ఫ్రమ్ అనకాపల్లి. సో ఫైనల్లీ రీచ్ అయిపోయాము తయారు చేసే వాళ్ళ దగ్గరికి. మీరు ఇక్కడ అబ్జర్వ్ చేసినట్టయితే సో విగ్రహాలు, సో వీళ్ళు విగ్రహాలు కూడా తయారు చేస్తుంటారు. సో చూస్తున్నారు కదా, విగ్రహాలు కూడా తయారు చేస్తుంటారు వీళ్ళు ఆ సీజన్లోని, పర్టికులర్గా సీజన్లోని. అండ్ పాట్స్ వీళ్ళు ఫుల్ టైం తయారు చేస్తుంటారు. సో చూస్తున్నారు కదా. సో ఫస్ట్ ఆఫ్ ఆల్ తయారు చేయడానికి ఇటువంటి ఒక వీల్ ఉంటుంది. సో లైటింగ్ కొంచెం తక్కువ ఉంది, అంటే పవర్ కట్ ఉంది. సో సారీ ఫర్ దట్. సో క్లియర్గా అబ్జర్వ్ చేయండి, పాట్స్ ఎలా తయారు చేస్తున్నారో చూడొచ్చు మీరు. సో నేను కూడా ఫస్ట్ టైం చూడడం, సో ఐఎమ్ ఆల్సో సో ఎక్సైటెడ్. సో మీరు కూడా ఇంతవరకు ఎప్పుడు చూసి ఉండరని అనుకుంటున్నాను. సో అందుకే మీకు షేర్ చేయాలనిపించింది. సో అబ్జర్వ్ చేయండి పాట్స్ ఎలా తయారు చేస్తున్నారు. సో చూసారు కదా పాట్స్ ఎలా తయారు చేస్తున్నారో. యాక్చువల్లీ పాట్స్ తయారు చేసిన తర్వాత ఒక 1 week పాటు వాటిని నీడలో ఆరేస్తుంటారు. ఎండలో ఆరేయడు, డైరెక్ట్గా సన్లైట్లో ఆరేయరు. ఎందుకంటే డైరెక్ట్గా సన్లైట్లో ఆరేసినట్టయితే అవి పగిలిపోతుంటాయంట. సో వాళ్ళకి చాలా లాస్. సో మీరు అబ్జర్వ్ చేస్తున్నారు కదా, చాలా కష్టపడ్డారు ఇవి తయారు చేయడానికి. సో మన కోసం అందాక ఒక 4 పాట్స్ తయారు చేసి చూపించారు, చాలా బాగున్నాయి. సైజ్ మన బ్రీడింగ్కి సరిపోయేలాగా కరెక్ట్గా తయారు చేశారు. సో ఆఫ్టర్ 10 days మళ్ళీ వచ్చాము అనమాట. సో పార్ట్స్ రెడీ అని చెప్పేసి వాళ్ళు కాల్ చేశారు. సో వచ్చాము. సో ఇక్కడ మీకు అబ్జర్వ్ చేసినట్టయితే ఒక గొట్టంలా కనిపిస్తుంది కదా, సో దాంట్లోనే మన పార్ట్స్ తయారు చేశారనమాట, కాల్చారు. ఇక్కడ బ్లాక్గా కనిపిస్తుంది కదా, అవి బ్లాక్ కలర్ కుండలు ఉంటాయి కదా, నల్ల కుండలు, అవి తయారు చేస్తారనమాట. సో ఈయన చేస్తుంది ఏంటంటే, మన బాటమ్ ఏదైతే మన వీల్ మీద తయారు చేశారో అది ఫ్లాట్గా వస్తుంది. సో దాన్ని రౌండ్ షేప్లో మార్చడానికి సో ఈయన అలా చేస్తున్నారు. సో మన పార్ట్స్ ఏవైతే, సో ఇక్కడ ఒక ఓవెన్లా కనిపిస్తుంది కదా, మట్టితో చేసిన ఓవెన్లా కనిపిస్తుంది కదా, సో దానిలోనే మన పార్ట్స్ తయారు చేశారు. సో ఐ మీన్ రెడ్ పాట్స్, బ్లాక్వి వేరే విధానంగా తయారు చేస్తారు. సో రెడ్ పాట్స్ ఏవైతే ఉన్నాయో అవి దీనిలో తయారు చేస్తారు. సో ఒకసారి మనం చూద్దాం, పాట్స్ అన్నీ దీంట్లో ఉన్నాయని చెప్పారు. సో ఎలా ఉన్నాయంటే ఒకసారి చూద్దాం. సో టోటల్ 40 పాట్స్ కూడా రెడీ. సో ఒకటి తీసి చూద్దాం ఎలా వచ్చాయంట, హోల్ సైజ్ అవి. గుడ్, వెరీ గుడ్. సో నేను అసలు ఎక్స్పెక్ట్ చేయలేదు సో ఇంత బాగా వస్తాయని చెప్పేసి. యాక్చువల్గా ఈ మన సరౌండింగ్స్లో
సో వైజాగ్ ఈ ఏరియాలో ఇలా ఈ హోల్తో తయారు చేయించిన ఇదే ఫస్ట్ టైం. సో నేను కూడా ఇప్పటి వరకు ఎప్పుడు నోస్ ఉంటాయో నోస్ ఎక్స్టెండ్ అయ్యి ఉంటాయో, సో ఈ నోరు ఎక్స్టెండ్ అయ్యి ఉంటుందో, సో అవి మాత్రం ఇప్పటి వరకు నేను కూడా యూస్ చేశాను. సో ఇలా యూస్ చేయడం నేను ఫస్ట్ టైం. సో చాలా బాగా వచ్చాయి. సో ఆయనకి చాలా థ్యాంక్స్ చెప్పాలి. సో ఫస్ట్ టైం మన కోసం యాక్చువల్గా రిస్క్ చేశారు ఆయన, ఎందుకంటే మనం అడ్వాన్స్ కూడా ఇవ్వలేదు. సో అయినా కూడా మనల్ని నమ్మి ఒక 40 పాట్స్ తయారు చేశారు. సో మన పాట్స్ మొత్తం రెడీ. సో లెట్స్ నాట్ వెయిట్, తీసుకొని స్టార్ట్ అవుదాం. వర్షం కూడా పడేలా ఉంది. సో స్టార్ట్ అవుదాం. సో ఫైనల్లీ వీఆర్ రీచ్. సో చూస్తున్నారు కదా, టోటల్ 40 పార్ట్స్. ట్రావెలింగ్లో కొంచెం కష్టమైంది, 2 రౌండ్స్ వేయాల్సి వచ్చింది బైక్ వల్ల. సో కాస్ట్ మ్యాటర్కి వస్తే 30 రూపీస్ పడింది, 40 కొన్నాం కాబట్టి.
సో జనరల్ అయితే 80 రూపీస్ పడుతుంది, లీస్ట్లో లీస్ట్ 50 రూపీస్ సేల్ చేస్తుంటారు. సో నేనైతే చాలా సాటిస్ఫైడ్ బికాజ్ ఆఫ్ దేర్ వర్క్, చాలా కష్టపడ్డారు. అండ్ మీరు అబ్జర్వ్ చేసినట్టయితే ఇప్పటి వరకు మన దగ్గర ఉన్న పాట్స్కి హోల్ కొంచెం ఎక్స్టెండ్ ఉంది. సో జనరల్లీ మా దగ్గర దొరికేవి ఆ టైపే, బట్ నేను రిమైనింగ్ నార్త్ ఇండియాలో కానీ ఎక్కడ చేసినట్టయితే అలా లేవు. సో ఆలోచించాను, సో ఇలా ఓన్లీ హోల్ చేయడం వల్ల స్పేస్ తగ్గుతుంది. సో మన బర్డ్స్కి ఇంకా కొంచెం ఫ్రీ స్పేస్ దొరుకుతుందన్నమాట. అండ్ మీరు అడగచ్చు, మీ దగ్గర ఉన్నవి 25 పేర్సే కదా, ఇన్ని బాక్సెస్ కూడా తక్కువ ఉన్నాయి కదా, బ్రీడింగ్ బాక్సెస్ కూడా ఎందుకు 40 పార్ట్స్ అని చెప్పేసి. బికాస్ మన ఫామ్ ఏదైతే ఉందో దాన్ని ఎక్స్టెండ్ చేస్తున్నాం అనమాట. సో మీరు అబ్జర్వ్ చేసినట్టయితే గ్రీన్ సీట్ కూడా ఎక్స్టెండ్ చేశాను, ఆల్రెడీ ఎక్స్టెండ్ చేశాను. సో మెస్ కూడా తీసుకున్నాము. సో బ్రీడింగ్ బాక్సెస్ తయారు చేయాలి, అవి ఎలా తయారు చేయాలి అది కూడా మీకు వీడియోలో షేర్ చేస్తాను. అండ్ ఇంకా మోర్ వెరైటీస్ ఆఫ్ బర్డ్స్ మన ఫామ్లోకి తీసుకొస్తున్నాము. సో వాటి అప్డేట్స్ అండ్ బాక్సెస్ ఎలా తయారు చేయాలి ఇలాంటి మోర్ అండ్ మోర్ ఇన్ఫర్మేషన్ కోసం చూస్తూనే ఉండండి లక్కీస్ బ్రీడింగ్ గ్రౌండ్. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. Hope you like this video. For more videos, please subscribe my channel Lucky's Breeding Ground.